전기 쿠거를 찾고 계신가요? 오늘은 주방에 혁신을 가져올 수 있는 키친아트 스테인리스 멀티 라면 포트를 소개합니다. 1.8L의 넉넉한 용량으로 가족 모두의 라면, 국수, 찌개까지 빠르고 간편하게 조리할 수 있어요. 스테인리스 소재로 내구성과 위생까지 챙겼으며 멀티 기능 덕분에 끓이기, 데우기, 끓기 멈춤 등 다양한 조리 방식을 지원해 편리함이 가득. 깔끔한 디자인과 안전한 사용감으로 주방 인테리어와도 잘 어울립니다. 지금 바로 만나보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.